చేయలేకపోయింది సార్. ఓకే, పైకి అంతగా రావట్లేదా? ఓకే, రిలాక్స్, వదిలేసేయండి. ఇలా టచ్ పక్కకి ఇలా వెనక్కి. ఓకే, Amma Physiotherapy and Rehabilitation Clinic, opposite Police Parade Grounds, Lakshmi Talkies Center, Machilipatnam. Andra Pradesh లో మొట్టమొదటిసారిగా అన్వేయింగ్ సిస్టమ్ ద్వారా పక్షవాతం వచ్చిన వారికి నడవలేని పిల్లలను నడిపించుటకు అత్యాధునిక వైద్యం మరియు మచిలీపట్నంలో మొట్టమొదటిసారిగా లేజర్ థెరపీ ద్వారా ఆర్థరైటిస్, స్పాండిలైటిస్, సయాటికా కలిగిన వారికి అడ్వాన్స్ ట్రీట్మెంట్. ఎముకలు, కండరాలు, నరములకు సంబంధించిన అన్ని రకాల సమస్యలకు ఫిజియోథెరపీ చేయబడును.